안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 비중격 만곡증이 코골이의 원인이 될 수 있느냐? 비중격 만곡증을 먼저 말씀드리면 우리 코 속에 그리고 코를 보면 이제 콧구멍이 양쪽에 있죠. 그 가운데 벽이 있습니다. 이거를 비중격이라고 합니다. 코 속 가운데 있는 어떤 벽이다 이런 뜻이겠죠. 근데 이 비중격은 똑 바른 사람들이 한 10%도 안 된다고 해요. 대부분의 사람들은 왼쪽, 오른쪽으로 휘어져 있습니다. 그래서 그쪽 휘어져 있는 그 방향의 콧구멍은 좁을 수밖에 없고요. 그쪽을 통과하는 공기는 빠르게 지나갈 수밖에 없고, 그래서 코골이를 만들기도 합니다. 실제로 한쪽으로 이렇게 치우쳐져 있는 비중격 때문에 염증이 잘 생깁니다. 비염이 잘 생기죠. 그래서 이제 막힘이 더 심해지기도 합니다. 그래서 비중격 만곡증은 코막힘을 유발하고 코골이 수면무호흡증을 유발하고 또 심하게 만드는 영향이 있습니다. 실제 이제 비중격 만곡증이 있으면요, 공기가 빠르게 흐르면서 이 목젖이나 이 주변의 부드러운 조직을 떨게 만드는 것도 있는데요. 또 한편으로는 코가 막히면 입을 벌리게 됩니다. 여러분도 우리가 누가 코를 이렇게 손으로 잡는다 그러면 입을 벌리겠죠. 입을 벌린 상태에서 잠을 자면서 호흡을 하게 되면 이 목젖이나 혀, 그 주변에 있는 연부 조직이 떨면서 만들어내는 소리가 더 크게 열려진 입을 통해서 밖으로 나올 수가 있고, 결과적으로 코골이 무호흡증 소리가 훨씬 더 심하게 되는 것이죠. 그래서 비중격 만곡증이 있으면 적절한 치료를 하는 것이 필요한데요. 당연히 이제 이비인후과에서 진찰도 받고, 어떤 약을 드시고, 그게 맞는 경우에 따라 수술 같은 것도 할 수 있습니다. 근데 이제 모든 비중격 만곡증 환자가 수술을 요하는 것은 아니에요. 수술도 비용도 들고 많이 아프고 아무는 동안에 좀 일정 부분 불편하고 일상생활에 영향을 받습니다. 그래서 1차적으로는 코 속을 깨끗하게 유지하는 게 필요하고요. 식염수를 이용해서 코를 세척하는 것이 비중격 만곡증으로 인한 코막힘, 코골이에 우선 좀 도움이 됩니다. 부작용도 없고요. 이게 지속이 되면 당연히 이제 의료기관을 찾아가서 거기에 맞는 진찰, 검사, 그리고 약물 치료, 좀 심한 경우에는 수술적 치료 등을 고려해 보시기 바랍니다. 이상입니다.